안녕하세요 여러분, 기발한 요리입니다. 오늘은 제가 아침에 먹는 식단을 제가 소개하려고 합니다. 저는 아침에 우유 한 잔하고 볶은 귀리를 넣어서 뭐 귀리 우유? 우유 귀리라고도 많이 하더라고요. 한 잔 먹고 끝냅니다. 근데 중요한 건 이렇게 해서 먹으면 한 달에 한 3kg 정도는 살이 빠집니다. 물론 점심하고 저녁은 그냥 우리가 주로 먹는 식단으로 드시면 되는데, 저는 아침에 바쁘기도 하고 가볍게 시작하기 위해서 이렇게 우유 한 잔에 볶은 귀리, 이거는 이제 인터넷에 팝니다. 한 숟갈 정도 넣어서 먹는데 제가 먹는 모습을 보여드리겠습니다. 그리고 정말 놀라운 건 이거 먹으면 뭐 굳이 다이어트 하실 필요 없습니다. 그냥 살이 빠지니까요. 자, 넣겠습니다. 약간 부족할 것 같다 싶으면 그냥 한 반 숟갈 정도 더 넣으셔도 돼요. 이렇게. 그리고 뭐 어떤 분들은 씹어 먹기도 하는데 저는 그냥 마십니다. 씹어 먹는 게 귀찮아서 그냥 마십니다. 이렇게 해서 드시면 되고요. 어, 점심 저녁은 그냥 원래 식단대로 뭐 밥을 드셔도 되고 뭐 식단에 변화 없이 그냥 드시면 됩니다. 그리고 놀라운 건 하루 이틀 정도는 아침에 배고플 수 있어요. 근데 그 이후부터는 적응이 돼서 전혀 배고프지 않습니다. 하루 이틀만 적응하시면 됩니다. 다이어트에 매우 좋고 아침 시간을 빨리 끝낼 수 있어서 좋고 여러모로 너무나도 좋은 식단입니다. 꼭 이렇게 해서 드셔보세요, 여러분. 안녕. 다음 요리에서 만나요.